大家好，恁敢知影恁媠的人指頭仔的名咧？咱攏有10个好朋友，𪜶攏總號五个名，你敢知？咱攏知影，一般人一支手有五支指頭仔，你敢知影𪜶的台語名？趕緊做伙來熟似咱的好朋友，斟酌聽哦。指頭母，指頭母，雞仔，雞仔，中仔，中仔，尾二仔，尾二仔，尾仔，尾仔。有一个朋友，伊的名上蓋濟啊！你又是佗一支指頭仔咧？我知我知，指頭母伊閣叫做大婆母、大母頭、大母翁、大頭母、大母翁、手大婆母、指頭公、指頭母公佮大母公。哎呀，名號號遐爾濟，記袂起來啦，咱莫插伊。咱閣來聽兩擺哦。指頭母，指頭母，雞仔，雞仔，中仔，中仔，尾二仔，尾二仔，尾仔，尾仔。到這為止，咱是毋是攏已經熟似咱的好朋友仔咧？李江橋台語文教基金會邀請你啦，嘛來做台語的好朋友。